কিন্তু আমাদের অনেক বিষয় জানার ইচ্ছে থাকে দেশ এবং বিদেশ থেকে। বিশেষ করে পবিত্র কোরবানির ঈদে গরুর বাজার নিয়ে কিন্তু আমাদের অনেক জানা তথ্য জানার ইচ্ছে থাকে। আর ঈদের সময় আসলেই, যে কোনো ঈদ হোক, মার্কেটের অবস্থাও কিন্তু আপনাদের জানার ইচ্ছা থাকে। আমরা আজকে সিলেটের ঐতিহ্যবাহী মার্কেট যেটা আছে, আপনারা জানেন যে সুন্দর পরিবেশের মধ্যে যেই মার্কেটটি করা হয়েছিল, এখনও সবার আগে এক ধাপে এগিয়ে আছে এই আলহামরা শপিং সিটি জিন্দাবাজারে। আমরা সেই মার্কেটে অবস্থান করছি। যদিও এখন আসলে দুপুর টাইম, এই টাইমের অবস্থা এবং পরিস্থিতি আমরা জানার চেষ্টা করব, কারণ আপনারা জানেন যে এখন আপনারা কিন্তু অধীর আগ্রহে থাকেন গরুর বাজার দেখার জন্য। আমরা কিছু সময় পরে কিন্তু গরুর বাজারে অবস্থান করব। আজকে আমরা আশাবাদী আছি যে জালালপুরের গরুর বাজার অবস্থা দেখানোর এবং এদিকে সাব বাজারের যে গরুর বাজার আছে সেগুলো দেখানোর জন্য। তার আগে আমরা মার্কেটের অবস্থা এবং পরিস্থিতি কিছুটা তুলে ধরার চেষ্টা করছি। আশা করি আপনাদের সকলের সহযোগিতা আমাদের জন্য অব্যাহত রাখবেন। এদিকে দেখেন মার্কেটের যে অবস্থা, আমরা যে কথাগুলো সবসময় বলে থাকি যে মার্কেটের স্পেসটা, মানে এই যে জায়গাটা, হাঁটা চলার যে জায়গাটা, সেটা বিশাল একটি জায়গা, বিশাল একটি অবস্থানে রয়েছে। এই বিষয়গুলো আমরা আপনাদের কাছে একদম শর্ট করে জানার বা জানানোর চেষ্টা করব ইনশাল্লাহ। এদিকে একটি মার্কেট আছে যেটা নীলাচল শাড়িঘর দোকান আছে। আমরা নীলাচল শাড়িঘরে একটু ঢুকে যাই। নীলাচল শাড়িঘরের অবস্থা এবং পরিস্থিতি আমরা জানার চেষ্টা করব। আসসালামু আলাইকুম। ভালা? আচ্ছা, আচ্ছা। নীলাচল শাড়িঘর আসলে খুবই সুন্দর একটা শাড়িঘর, একদম সিঁড়ির সাথেই রয়েছে দ্বিতীয় তলায়। সিঁড়ি দিয়ে কিন্তু প্রথমে পাবেন নীলাচল শাড়িঘর, এই জন্য আমরা প্রথমে ঢুকে পড়লাম নীলাচল শাড়িঘরে। এখানে নিত্য নতুন ডিজাইনের সবসময় কাপড় পাওয়া যায়। আমরা আজকে জানার চেষ্টা করব যে আসলে ঈদের বাজারকে ঘিরে তাদের ব্যবসা কি পরিমাণ চলছে। তো আমরা জানতে চাই যে আপনাদের ঈদের বাজারকে ঘিরে আসলে, যদিও কুরবানির ঈদ, রোজার ঈদের পরে কিন্তু কুরবানির ঈদে অনেকটা কম হয় ব্যবসা, তারপরেও কেমন চলছেন আপনারা? আসসালামু আলাইকুম, ধন্যবাদ সিলেট ম্যাগাজিন টিভিকে। ইনশাল্লাহ, কুরবানির ঈদে মনে করেন এখন যে সিলেটের যে অবস্থা, সিলেটের উপর সিলেট, ছাতক, সুনামগঞ্জে বন্যার পরিস্থিতি, তার ভিতর দিয়ে আমরা ইনশাল্লাহ ভালো আছি, আল্লাহ ভালো রাখছে, ব্যবসা হইতেছে। কাস্টমার মোটামুটি আগে চেয়ে এখন একটু ভালো উঠতেছে, আর ব্যবসা আমাদের সেল হইতেছে ভালো। তবে বিকালের দিক দিয়ে একটু ভালো হয়, সকালের দিক দিয়ে একটু মনে করেন ইয়ে থাকে কম, বিজি কম থাকে, আর বিকালে মনে করেন একটু ভালো বিজি হয়। আর যেহেতু একটি বিষয় শেয়ার করতে চাই। জি, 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 বলেন। আপনারা যেহেতু মার্কেটে আছেন, ব্যবসা করছেন, প্রবাসীরা কি পরিমাণ আছেন? প্রবাসীরা আছেন, মোটামুটি ভালো আছেন। প্রবাসীরা বন্যার আগে যারা মনে করেন এই বাংলাদেশে প্রবাসীরা আছেন ভালো। ওরা আলহামরা আসতেছেন। প্রবাসী যারা আছেন মনে করেন কুরবানি ঈদের পরে ওদের টার্গেটটা হলো কুরবানি, কুরবানি শেষ করে ওরা মানে চলে যাবে। প্রবাসীরা আসলে তো মোটামুটি মার্কেট বা সবকিছু একটু ভালো থাকে। জি, জি, প্রবাসীরা আসলে মোটামুটি মার্কেটটা একটু ভালো হয়, সেল ভালো হয়। এই ঈদকে ঘিরে কি আপনাদের কি নতুন কোনো কাপড় বা এগুলো আমদানি করা ঈদকে ঘিরে নতুন আসছে, তবে আগে রমজান ঈদে যে সময় যেরকম কালেকশন এরকম মনে করেন ইয়ে না, এখন যেহেতু বন্যার পরিস্থিতি সব দিকে মিলিয়ে একটু কম, তারপরে আছে, ভালো কালেকশন আছে আমাদের। নতুন নতুন নীলাচল শাড়িঘর নতুন নতুন কালেকশন আছে। আমরা এর ভিতর দিয়ে অনেক কালেকশন করছি, সুন্দর সুন্দর কালেকশন আছে আমাদের, আপনারা দেখতে পারবেন। আপনাদের পক্ষ থেকে দর্শকদের উদ্দেশ্যে বা আপনাদের কাস্টমারদের উদ্দেশ্যে? কাস্টমার উদ্দেশ্যে বলবো আমি, কাস্টমার আপনারা আসেন নীলাচল শাড়িঘরে, দেখবেন নতুন নতুন কালেকশন আছে। আমরা যেহেতু সিলেট বন্যার পরিস্থিতি, তার ভিতর দিয়ে আমরা নতুন নতুন কালেকশন করেছি, আপনারা আসবেন, দেখবেন, ইনশাল্লাহ ভালো লাগবে আপনাদের। ধন্যবাদ। ধন্যবাদ। প্রিয় দর্শক, নীলাচল শাড়িঘরে আছি। নীলাচল শাড়িঘর থেকে আমরা জানলাম যে এই দুর্যোগের সময়ও কোরবানি দেবে মানুষ, আবার কাপড়ও ক্রয় করবে, সব মিলিয়ে তারা মোটামুটি ভালো আছেন। তো এটাই কিন্তু আমরা আশা করি যে আমাদের ব্যবসা প্রতিষ্ঠানগুলো যেন মোটামুটি ভালো থাকলেই চলবে, বেশি ভালো হোক আর না হোক, মোটামুটি যদি ভালো হয় সেটাই আমাদের জন্য অনেক বড় পাওয়া। কারণ আমরা চাই সবাই মিলে ভালো থাকতে এবং সবাই মিলে যেন সুন্দরভাবে চলতে পারি। এখানে সুম্মি শাড়িঘর। ভাই সাহেব অকল ভালা নি আপনারা? ওয়ালাইকুম সালাম। আপনারার তো খুব বড় দোকান। মাশাআল্লাহ। তো অখন ঈদর সময় কিলা উলা চলে? ঠান্ডা উন্ডা খাইমু নে পরে, আগে কাম করিলাই দেনে। আমরা প্রবাসী অকলে তো খালি মার্কেট উর্কেট দেখতা, তারা কিলা চলের, তারা টেকা পয়সা পাঠাইতা কম না বেশি পাঠাইতা, তা চিন্তাত আছইন। তো এখন কিলা চলের আপনারার ঈদর বাজার? আসসালামু আলাইকুম। ঈদের বাজার, আমরার তো সিলেট অইলেও বেশি অংশ গরু নিয়া সবাই বিজি। এখন মোটামুটি ওর আল্লাহর হুকুম লন্ডনি উঠছে আমরার আলহামরাত। এখন প্রাইসটাও রিজনেবল প্রাইস আমরার আলহামরা শপিং সিটিত। মোটামুটি কাস্টমারও স্যাক্রিফাইস। আর আমরার টুকটাক ওর আর চাইরোদিকে বন্যা, বিশ্ববাসী দোয়া করতা আমরা সিলেটের মানুষের জন্য। আর মোটামুটি ইনশাল্লাহ সবাইরে ঈদ মোবারক। আর আমরার বন্যার লাইগা সবাই একটু কষ্ট রাখি। রহমতুল্লাহি ওয়া বারাকাতু। আর সুম্মি শাড়িঘর আলহামরা দ্বিতীয় তলায় তারা কিন্তু ব্যবসা করছেন এবং আলহামরায়। তো যাই হোক, আমরা, হ্যাঁ, করে পাইকারি সেল হয়, আমরা এটা আপনাদেরকে দেখানোর চেষ্টা করছি এবং টুকটাক কাস্টমার দেখা যাচ্ছে, যে টুকটাক কাস্টমার, তেমন কাস্টমার নেই। তবে তারা বলছেন যে বিকালের দিকে একটু কাস্টমার আসবে। আর আমরা বিকালের দিকে তেমন একটা আসতে পারি না, কারণ গরুর বাজারে আমরা চলে যাই। গরুর বাজারের নির্ধারিত টাইম আছে, সেই টাইমের ভিতরে যেতে হয়। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা এদিকে জ্যাক্স টেক্সটাইল, আমরা এখানে একটু প্রবেশ করব। ভাই সাহেব, ভালা আছইন তো আপনে? হয়, আপনাদের স্টাইল তো খুব বড় দোকান। এটা কিতা দেশি পণ্য নি সব? দেশি পণ্য। মানে সম্পূর্ণ দেশি পণ্য? আচ্ছা, আচ্ছা। তো এবারের ঈদে আসলে নতুন কালেকশন আছে কিনা, আর আপনাদের কাস্টমারের সংখ্যা কেমন? কাস্টমারের সংখ্যা খুবই কম। নতুন বলতে এটা বিজি লাগাই দিন। হ্যাঁ, বলেন নতুন। নতুন কিছু আসছে, silk, half silk, সুতি, জামদানি, এগুলো একটু আসছে আর কি নতুন। আচ্ছা, আচ্ছা। তে বেচা কিনা কেমন? বেচা কিনা তো তুলনামূলক কম। তুলনামূলক কম চলতেছে। এগুলা কি শাড়ি আপনার হাতে? এগুলা উঠান একটা। জি, এগুলো সম্পূর্ণ সুতির শাড়ি। সিল্ক, বাংলাদেশি? বাংলাদেশি সুতির শাড়ি, জি। বাংলাদেশি তো এখন ভালো ভালো কাপড়, ইনশাআল্লাহ, ইনশাআল্লাহ। মানে জি। অনেক, এখন বাংলাদেশ থেকে সুতি পণ্য বাইরে রপ্তানি হচ্ছে। বাইরে রপ্তানি হচ্ছে। জি, জি। তা আপনাদের এখানে সম্পূর্ণ বাংলাদেশি পণ্য? সম্পূর্ণ বাংলাদেশি পণ্য। একটা কি বক্তব্য আছে না, বা ডায়লগ একটা আছে না, দেশি পণ্য দেশের মানুষের জন্য। দেশি পণ্য দেশে মানুষের জন্য, দেশি পণ্য কিনে হন ধন্য। এরকম অনেক প্রবাদ রয়েছে আমাদের এই দেশের বিভিন্ন পণ্য নিয়ে। ভাই, কিতা অবস্থা? ভালা আছইন তো? আলহামদুলিল্লাহ, ভালো আছি। আপনার এই দোকান থেকে আসলে কাস্টমারদের উদ্দেশ্যে কি বক্তব্য রয়েছে আপনার? কাস্টমার, এখন তো দেশের পরিস্থিতি বেশি একটা ভালো না, আলহামদুলিল্লাহ। তারপর বেচা কিনা ভালো হচ্ছে আমাদের আলহামরার মধ্যে, আর বাকিটা আল্লাহর ইচ্ছা, দেখা যাক কি অবস্থা হয়। মোটামুটি ভালো হচ্ছে? হ্যাঁ, আলহামদুলিল্লাহ, ভালো হচ্ছে। তা আপনাদের তো আমদানি ভালো আছে না? হ্যাঁ, আমাদের আমদানি ভালো আছে। দেশি পণ্যের উপরে মানুষের কি ধরনের, আমাদের মানে আগ্রহ আছে? জ্যাক্স টেক্সটাইলের অনেক আস্থা আছে কাস্টমারের, অনেক বিক্রি হয় আমাদের। আপনাদের দোয়ায় অনেক সেল হয় আমাদের। অনেক সেল হয়। হ্যাঁ। দেশি পণ্য কিনে হন ধন্য। আর আমি ধন্যবাদ জানাই সিলেটের magazine YouTube channel থেকে যারা দেশি পণ্যর দোকান নিয়ে বসে আছেন তাদেরকে, কারণ তারা যে দেশি পণ্য নিয়ে এই এত সুন্দর একটি দোকান এত ইনভেস্ট করে রেখেছেন, চাইলে কিন্তু সবাই কিন্তু এই দেশি পণ্য বিক্রি করতে পারতেন, কিন্তু তাদের চোখ হচ্ছে আরও বড়ের দিকে, আরও সামনের দিকে। তা আমরা মনে করি তাদের আসলে প্রত্যেকেরই উচিত যে দেশি পণ্যকে মূল্যায়ন করা। তা আমরা এই দোকানে, এটা কি নাম? জ্যাক্স যেটা আছে, আমরা তাদেরকে ধন্যবাদ জানাই যে তারা দেশি পণ্য নিয়ে কিন্তু এত সুন্দর একটি, আপনাদের তো এক দাম না? এক দাম, এটা আরও একটা ভালো পয়েন্ট আছে, আমরা এক দরের দোকান চাই। আচ্ছা ভাইজান, ভালা আছইন তো? আচ্ছা, আচ্ছা, কিতা অবস্থা আপনার ব্যবসা? ব্যবসা তো ভাই নেই, পরিস্থিতি খুব খারাপ, দেশে বন্যা টন্যা ওটা, বুঝলেন নি? আউকা, আউকা, আউকা। না, না, একটু, একটু, একটু। এই ঈদর শপিং কিলা করলা দে? ঈদর শপিং এখনো শুরু হইছে, আচ্ছা। শেষ হইছে না, শেষ হইব তো আগর দিন রাইতরে শেষ। আগর দিন রাইত পর্যন্ত? জি, জি। তো আলহামরা থেকে কিনছেন নি কাপড়? না, আলহামরা থেকে কিনছি না, তারা বেশি প্রাইস কয় এর লাগিন ডর করে। ও, তাহলে আপনারা বলে বেশি প্রাইস কয়। জি। না, আলহামরা তো আসলে মোটামুটি পানির দামে পাওয়া যায়। পানির দামে? ও, বুঝছি, বন্যা আইছে দেখে নি। ও, বন্যা আইছে দেখে। জি, আচ্ছা, নি মনে। কোন মার্কেটটা ভালা লাগে আপনার? আলহামরা তো বেশি ভালা লাগে আলহামরা। আলহামরা ভালা লাগে। আলহামরা ভালা লাগে। ঈদ উপলক্ষে দেশবাসীর উদ্দেশ্যে কউক্কা কুনটা? কিতা কইতাম? আচ্ছা, আপনারা সবে আইবা আলহামরাত। আলহামরা মানে বহুত ভালা ভালা কাপড় পাওয়া যায়, কেনাকাটার সুবিধা আছে, সবটা আছে। আমার মনে হয় ভালা কি আলহামরা আমরার লাগি। পয়লা নষ্ট করলিছইন দাম বেশি কইয়া। বেশি দাম ঠিক আছে। জি, জিনিস ভালা আছে, জিনিস ভালা আছে। আর আলহামরা আমরা সব লন্ডন যারা আছইন, তারা সব আইন আলহামরাত। আমার ভালা লাগে আলহামরা শপিং করতে। খোলামেলা জায়গা, জি, খোলামেলা জায়গা, প্লেসটা একটু বড় আছে। ধন্যবাদ আপনাকে, ধন্যবাদ আমরার লগে থাকার লাগি। ওয়েলকাম। হাই। তো ভাই সাহেব, আপনার এখান কিতা তুহা শাড়ি? তুহা শাড়ির কালেকশন ভাই, বুঝছেন তো? আমার আইজ তো 1 মাস 6 দিন হইছে। নয়া নি? নতুন। কিতা আগর মালিক তো হইছে? আগর মাল না, আমি নতুন রাখছি, সব আমার নয়া মাল। একটা পুরানা মাল না। মানে মালিক চেঞ্জ হইছে নি? মালিক চেঞ্জ হইছে। আচ্ছা, আচ্ছা। আর এখন বর্তমানে আমি আছি ভাই, আমার ছোট মোটো একটা বিজনেস আছে, ওয়ান টেক্স বুটিক্স। ও সামনে আছে দোকান। One text? One text. আচ্ছা, আচ্ছা। আর এখন বর্তমানে আমি একটা আছি। এটা ব্যবসার অবস্থা কিতা? আছে, খারাপ না, মোটামুটি। ঈদর বাজার কিছু লাগছে? ঈদর বাজার বলতে কিছু লাগছে। এখন তো মানুষ, আমরা সিলেটি তো বুঝলেন, ঘুম থেকে উঠতে উঠতে 12টা, বিকালের সময় আশা করি অইব। এই সময় আমরা গরুর বাজার থাকি। জি, অইব, ইনশাআল্লাহ। তোহা শাড়িঘর। তোহা শাড়ি কালেকশন। বুঝলেন? দর্শক, আপনারা সুবিধার কারণে আলহামরা সুতি স্মৃতি জিন্দাবাজার, আলহামরা ব্যবসায়ী সমিতি পক্ষ থেকে আল্লাহর রহমতে ভালো আছে। আচ্ছা, তোহা শাড়িঘর আসলে নতুন, তোহা শাড়ি কালেকশন, আর নতুন মালিক, নতুন কাপড়, আর নতুন ডিজাইনের লেহেঙ্গা সহ সব ধরনের আইটেম আছে, আপনারা চাইলে কিনতে পারেন। আপনারা যারা আছেন, আপনারা আলহামরা আসেন, আলহামরা খোলামেলা পরিবেশে, সুন্দর পরিবেশে আপনারা কিন্তু মার্কেটটা সেরে নিতে পারেন আপনার পরিবারের সদস্যদের নিয়ে। তবে দামটা আসলে তারা সবসময় চিন্তা করেন যে যাতে কাস্টমার এখান থেকে আরাম বা আরামায়েশ করে কাস্টমাররা যেতে পারে বা আরামে পায়। এটা হচ্ছে মামুনি শাড়িঘর। ও, মামুনি শাড়িঘর, মামুনি শাড়িঘর তো বাক্কা কয়েকটা কুনানো কুনানো দেখলাম না কিতা? তিন দোকানে এক দোকানে। ভালা আছইন তো? আপনারা একজনে মাতিলাউক্কা থুড়া। বাবা, মামুনি শাড়িঘর যে লাম্বা শাড়িঘর, এখন দেখাইয়া ঘুরে ঘুরাইয়া। এরা ব্যস্ত আছইন, এরা লিস্টো জগরা। আর মামুনি শাড়িঘর আসলে অনেক কাপড় আছে, দেশি মনে হয় পাওয়া যায়নি। দেশি, বিদেশি, ইন্ডিয়ান, পাকিস্তানি, আরও যে যে দেশগুলা আছে, হকল দেশর পাইবা, তবে বহুত লম্বা, তিন দোকানে এক দোকান। তো ভাই সাহেব, কিতা খবর ঈদর বাজারর অবস্থা? ঈদর বাজার তো বাম্পার বাজার। বাম্পার চলে নি? জি হ্যাঁ, ডেইলি লাখর উপরে সেল। না, রানিং, রানিং, কুরবানি ঈদ, জি। মানে ডেইলি লাখর উপরে সেল নি? ডেইলি আমরা কোন সময় লাগে বাজার? 3টা 4টা এরকম। আমরা একটু আগে আইলাম না কিতা? না, ঠিক আছে, আওয়া, ও তো আওয়া আরম্ভ অইছে, দেখা যায় খালি দলে দলে বান্ধে আইরা মানুষ। মোটামুটি আপনার মার্কেটর দামর অবস্থা কিতা? প্রাইস ভালা। জি না, জি না। না, কাস্টমার নিয়েও সন্তুষ্ট যে প্রাইসে তারা ঠিক আছে। ঠিক আছে না? ঠিক আছে। আপনার পক্ষ থেকে কিতা ঈদ উপলক্ষে কোনো ডিসকাউন্ট উসকাউন্ট আছে? ডিসকাউন্ট আছে আপনার, 5% ডিসকাউন্ট আছে। আর সিলেটের magazine YouTube channel দেখে আইলে? 10% ডিসকাউন্ট। মাশাআল্লাহ, মাশাআল্লাহ। যাই হোক, আমরা আপনাদের জন্য মামুনি শাড়িঘর থেকে একটা সুযোগ নিয়ে নিলাম। যদি 5%-এর মধ্যে 10% ডিসকাউন্ট পাচ্ছেন আপনারা, আপনারা আসতে পারেন মামুনি শাড়িঘরে। আপনারা দোতলায় সিঁড়ি দিয়ে উঠেই কিন্তু হাতের ডান দিকে তিন দোকানে এক দোকান, সবচেয়ে মোটা দোকান। কাপড়ের অভাব নাই, সব জাতের কাপড় আছে ইনশাল্লাহ। আর ভালা থাকউক্কা, আমরা একটু আরও দেখাইলাই পুরা, হ্যাঁ। প্রিয় দর্শক, সাথে থাকুন, আমরা আসলে বেশি সময়, হ্যাঁ, আমরা বেশি সময় নিতাম নায়। হ্যাঁ, ওকে ধরো, ওকে ধরো, কাটে না, দিলে। ওটা দিলে। দেখি। যাই হোক, এটা হচ্ছে মামুনি শাড়িঘর। আমরা মামুনি শাড়িঘর থেকে আপনাদেরকে দেখানোর চেষ্টা করছি। কিতা খবর? ভালা আছো তো? আচ্ছা, আচ্ছা, কই যায়? আগো। এখানে প্রচুর দোকান আছে এই আলহামরা। আমার সাইয়াদ ধরে। আমি বুঝিয়ার আছি না। আলহামরা শাড়িঘরে আপনারা দেখেন যে, ও ধরেন ক্যামেরা, ও দিয়ে ছাড়ো, ও ধরেন, ই নাই। প্রচুর কাস্টমার আছেন এবং আমরা আপনাদেরকে দেখানোর চেষ্টা করছি এবং মনে রেখো শাড়িঘর সহ আর টুকটাক কাস্টমার অনেকেরই আনাগোনা রয়েছে। বদুয়া শাড়িঘর এখানে আছে আরেকটা, আমরা বদুয়া থেকে একটু আসি। বদুয়া শাড়িঘর, বদুয়া শাড়িঘরর কিতা নতুন ডেকোরেশন অইলো না কিতা? ভাই ভালা নি? ধরো। না, তো আইলাম আপনারা দেখাত। এটা নতুন ডেকোরেশন অইলো না কিতা? সামনাদি লাগে না কিছু যে অইছে? এমনি একটু মডিফাই হইছে। একটু মডিফাই হইছে, না নি? বদুয়া শাড়িঘর আসলে অনেক উন্নত মানের একটি শাড়িঘর এবং দীর্ঘ দিন থেকে তারা সুনামের সাথে ব্যবসা করে যাচ্ছেন। লেহেঙ্গা এবং বিভিন্ন দেশের বিভিন্ন ডিজাইনের নিত্য নতুন ডিজাইনের কাপড় পাওয়া যায় এবং দেশি কাপড়ও পাওয়া যায়। তো আমরা এখন জানবো তাদের কাছ থেকে যে এই কোরবানির ঈদকে সামনে রেখে তাদের ব্যবসার অবস্থা এবং পরিস্থিতি কী, সে বিষয়গুলো। যারা লাইভে আছেন, কমেন্ট করছেন, আন্তরিকভাবে দুঃখিত, আমি ক্যামেরার সামনে থাকার কারণে আসলে কমেন্টগুলো নিতে পারছি না। আপনারা অবশ্যই থাকেন, কষ্ট পাবেন না। ইনশাআল্লাহ আপনাদের ভালোবাসায় কিন্তু আমরা এগিয়ে যাচ্ছি। তো ভাই সাহেব, কিতা অবস্থা আপনার? সালাম আলাইকুম, ভালা আছইন? ও তো ভাই সাহেব, ভালা আছি। আপনারা কিলা আছেন? আলহামদুলিল্লাহ। ব্যবসার অবস্থা কিতা? ব্যবসার অবস্থা টোটালি আমরা সিলেটর অবস্থাও তো খারাপ, বন্যার লাগিয়া। বন্যার লাগি, হ্যাঁ। বন্যার লাগি তো, তারপরেও মনে করেন যে কাস্টমার ইলান নাই, কারণ সবউ তো মানুষ ব্যস্ত এখন। হ্যাঁ। যার যারই ঘর দুয়ার পানি ভাসাইয়া লইয়া গেছে গি। আর আমরার সিলেটর মানুষ অইলো মানবিক মানুষ, সবেউ এখন সহযোগিতা কররা বন্যার আক্রান্ত যারা আছইন তারারে। মার্কেট একটু কমাইয়া অন্য মার্কেট একটু কমাইয়া অন্যান্য দিকে। আর সামনে তো কুরবানির ঈদ। আর কুরবানি ঈদর লাগি বেশিরভাগ মানুষ কাপড়র দিকে কম থাকইন। বেশিরভাগউ কুরবানির দিকে। আর ইবায়দি তো আরোকটা সিচুয়েশন আইলো আমরার বন্যা, যার কারণে মানুষ একটু মানুষর পাশে আছে, ওটাও সব থাকি বড় জিনিস। মোটামুটি চলের নি, মোটামুটি? মোটামুটি। আচ্ছা, আচ্ছা, তারপরেও দুঃখিত নায়? জি না, জি না, জি না। দুঃখিত নায়। আলহামদুলিল্লাহ। তারপরেও আমরা চাই যে মামুনি শাড়িঘর থাকি এত সুন্দর কথাবার্তা কইছইন। দর্শকের উদ্দেশ্যে বা ক্রেতাদের উদ্দেশ্যে কি বক্তব্য? ক্রেতাদের উদ্দেশ্যে তো বক্তব্য, আলহামরাত তো সবসময় ক্রেতা অকল আইন। আর আস্তা সিলেটর মাঝে সবরও একটা প্রিয় মার্কেট অইলো আলহামরা। আর সিলেটর মাঝে অত বড় মার্কেট কুনুখানো নাই, অত বড় স্পেস আলা, ইলা কুনু ইয়ে নাই। সব ধরনর সুযোগ সুবিধা ফেসিলিটি আলহামরাত বালা। আর দিন দিন গুণগত মানও বাড়ের পণ্যর, সব ধরনর জিনিসর গুণগত মানও বাড়ের, কালেকশনও বাড়ের। কাস্টমার আইয়া রিটার্ন যান না, সব জিনিসও বালা পার। আবার লাগি? আবার লাগি। তবে বদুয়া শাড়িঘর আইতা না? অবশ্যই বদুয়া শাড়িঘর আইতা। আমরার আরো দুইটা প্রতিষ্ঠান আছে, অবশ্যই আপনারা জানইন। তিনতলাত একটা প্রতিষ্ঠান আছে রেডিমেড ড্রেসর, বদুয়া ফ্যাশন। আর আরেকটা দোকান আমরা নতুন ওপেনিং করছি, 20 দিন অইছে মাত্র, বদুয়া ফেব্রিক্স। ইটা খালি আনরেডি কালেকশন, দুই তালাত। অউ ফ্লোরো 202 নম্বর, 204 নম্বর দোকান, হউ সাইডে কর্নারো। ইটা অইলো আপনার আনরেডি থ্রি পিসর কালেকশন। আচ্ছা, আচ্ছা। এখন মহিলা অকল আইলে মোটামুটি আমরার যে ক্রেতা সাধারণ আছইন, তাইন তাইন আইলে dress, unready dress, readymade dress, এরপরে বিয়ার শাড়ি থাকি লইয়া সবকিছু আমরার গেছে পাইবা। পাওয়া যায়। জি। ধন্যবাদ। খুবই সুন্দর কথা। আসলে যদিও মানুষ এই দুর্যোগে অনেকে ত্রাণ বা বিভিন্নভাবে মানুষের ক্ষয়ক্ষতি পুষিয়ে দেওয়ার জন্য গরিব অসহায় খেটে খাওয়া গ্রামের দুর্যোগে ক্ষতিগ্রস্ত মানুষের কাছে দাঁড়িয়েছেন। এই জন্য যদি বাজারের বা ব্যবসার কিছু লস হয়, তারা আন্তরিকভাবে খুশি আছেন, দুঃখিত না। তারা কিন্তু আনন্দিত যে মানুষের পাশে মানুষ দাঁড়িয়েছে। বদুয়া শাড়িঘরের এই সুন্দর কথা আমাকে কিছুটা হলেও আনন্দিত করেছে, এত সুন্দর কথা। আমি চাই এই কথার উপরে কিন্তু বদুয়া শাড়িঘরকে আমরা কিন্তু উপহার দিতে পারি। আমরা টুকটাক যারা এই ঈদে মার্কেটিং করব, এই কথাগুলো আমার ভালো লেগেছে, আপনাদেরও ভালো লাগবে আমার বিশ্বাস। অনেক ব্যবসায়ীরা আছেন এত সুন্দর করে যে এখন আমার সিলেটের মানুষ দুর্যোগে আছে, কষ্টে আছে, তাদের পাশে মানুষ গেছে, কোরবানি দিব। এই দুর্যোগের সময় মানুষকে যদি দিয়ে আমাদের মার্কেটে নাও আসে, তাতেও আমরা আনন্দিত। তাহলে কি বদুয়া শাড়িঘরকে আমরা দেখিয়ে দিতে পারি না যে আপনার কথায় আমরা আনন্দিত, আমরা খুশি? আপনারা আসেন, আমাদের ভিডিও যারা দেখেন দেশ থেকে, বিদেশ থেকে, প্রবাস থেকে, আপনারা বদুয়া শাড়িঘর আলহামরা পাঠিয়ে দিন। অবশ্য এখান থেকে ভালো ভালো জিনিস আপনারা ভালো দামে কিনতে পারবেন। ধন্যবাদ আপনাকে। ওয়ালাইকুম সালাম। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি সময় উপযোগী কিছু ভিডিও দিতে। এখানে মনে রেখো শাড়িঘর, আমরা এখানে আছি। মনে রেখো শাড়িঘরের কথা আসলে মনেই থেকে যায়, কখনো ভুল পড়ে না। তাদের আরও প্রতিষ্ঠান আছে যেগুলো ব্লু ওয়াটারে আপনাদের একটা প্রতিষ্ঠান আছে। ভাই, ভালা আছইন তো? আচ্ছা, আচ্ছা। আমাদেরকে আসলে আপনারা না পাইলেও কিন্তু সময় মতো আপনারা পান, ঠিক আছে না? নাকি দা? জি, আপনারা সময় মতো পাই, সব সময় পাই আমরা পাশে। আচ্ছা, thank you. তো আমরা এটাই চাই যে আপনার, এটা আমি গত রমজানের সময় আসছিলাম, ডেকোরেশনের কাজে ছিল। খুবই সুন্দর ডেকোরেশন করেছেন এবং খুবই চমৎকার চমৎকার মাল আমার মনে হয় আপনারা নিয়ে আসছেন। তো এই ঈদে মনে রেখো শাড়িঘরের পক্ষ থেকে দর্শকের উদ্দেশ্যে এবং ব্যবসার অবস্থা কি একটু জানতে চাই। প্রথম অবস্থায় আপনারে ধন্যবাদ। আমরার ব্যবসার অবস্থা মোটামুটি আলহামদুলিল্লাহ ভালা আছে। আর দেশর অখন যেহেতু বাংলাদেশর একটু মানে অবস্থা বন্যায় একটু সমস্যা চলের, তো ইটা রিকভার অইয়া ঠিক অইযিবো ইনশাল্লাহ। আর ব্যবসা মোটামুটি আলহামদুলিল্লাহ ভালা চলে। ঈদ দিয়া নায়, আমরার কালেকশন আছে, সব সময় ব্যবসা আছে আমাদের, সব সময় মানে কাস্টমার আছে ইনশাল্লাহ। ঈদর বেচা কিনাটাও আছে মোটামুটি, একবারে না নাই আপনার মানে সব মিলিয়া মোটামুটি আমরা ব্যবসাটা ভালাউ চলে। আসলে যেটা আশা করা যায়নি দুর্যোগের সময়, সে তার চাইতেও ভালো চলছে। জি, জি, আশা করা যায় মোটামুটি ভালা, আলহামদুলিল্লাহ। আর সামনে দিয়া আরো ভালা অওয়ার চিন্তাধারা আছে। বন্যা একটু যদি পরিস্থিতি ভালা অয়, ইনশাল্লাহ আমরা আরো ভালা অওয়ার ব্যবসা চিন্তাধারা আছে। তো প্রতিষ্ঠান আরো, ব্লু ওয়াটার জি, জি, আমরার ইটা তিনটা প্রতিষ্ঠান আছে। আলহামরা তো আপনার আছে, আমার ক্লাসিক বুটিক্স, ইটা সুতির ব্যবসা। জি, মনে রেখো লেহেঙ্গা হাউস আছে। ইটা শীঘ্রই উদ্বোধন অইবো আপনার। আরেকটা মনে রেখো লেহেঙ্গা হাউস। লেহেঙ্গা হাউস, জি, জি। শুধু লেহেঙ্গা থাকবে? শুধু লেহেঙ্গা থাকবে আপনার, শুধু। ভালো হবে, খালি লেহেঙ্গা থাকলে তো অনেক ধরনের আইটেম। জি, জি। আর এর আগে আমার আরেকটা প্রতিষ্ঠান যে মনে রেখো রেন্ট এ কার, এখানে আমার গাড়ির ব্যবসা। কোন জায়গায় এটা? এটা আমার ত্রিমুখী বাইপাস স্ট্যান্ড। ত্রিমুখী বাইপাস স্ট্যান্ড, মনে রেখো রেন্ট এ কার। রেন্ট এ কার। এটা কি মানে বাচ্চাদের গাড়ি না? না, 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 ওইটা আপনার অরিজিনাল বড় বড় গাড়ি। আচ্ছা, এটা আপনার ঢাকা বা বিয়ের জন্য যারা আচ্ছা, আচ্ছা। নিতে চায়, নিতে পারবেন। জি, জি, জি। আচ্ছা। এটা আছে তো মুখিতে? জি, আর ব্লুওয়াটারে তো আমাদের বুরকার দোকান, আজনবী বুরকা হাউস। হ্যাঁ। এইটাতে আপনি যেতে পারেন, ভালো কালেকশন আছে। আচ্ছা। দেখছেন মনে হয়, আপনি তো চিনেন ভালো। আমি গেছি, আমি চাচার সাথেও আমার কথা হয় প্রায় সময়। ইনশাল্লাহ আমাদের সব মিলিয়ে আমাদের দোকানে আসবেন, মনের একো শাড়িঘর, যে আলহামরাতে অবস্থান আছে। আপনি ইনশাল্লাহ সবসময় ভালো কালেকশন পাইবেন আমাদের। ধন্যবাদ। আপনার দর্শকবৃন্দ, আপনারা আমার দোকানে আসার জন্য মানে আমন্ত্রণ রইল। ঈদ মোবারক দিবেন না? ঈদ মোবারক সবাইকে। সবাইকে ঈদুল আজহার পক্ষ থেকে ঈদ মোবারক। কারণ আপনারা জানেন যে ঈদকে ঘিরে কিন্তু আমাদের অনেক স্বপ্ন থাকে। যদিও রমজানের ঈদে কিন্তু কাপড়ের বেচা কেনাটা একটু বেশি হয়, আর এই কোরবানির ঈদে কিন্তু আমাদের গরুর বেচা কেনাটা নিয়ে কিন্তু আগ্রহ বেশি থাকে এবং এই ঈদে মার্কেটিংটা একটু কম হয়, কাপড় কেনাকাটা কম হয়। তার মধ্যে আবার এই মহা দুর্যোগ সিলেটে এসেছে, যেটা এখনও মানুষ কাটিয়ে উঠতে পারেনি। গতকালকেও আমরা কিন্তু দিরাইয়ে গিয়েছিলাম, এর আগেও কিন্তু আমরা সুনামগঞ্জের জামালগঞ্জ, ধরমপাশা সহ বৃহত্তর এই সুনামগঞ্জ বন্যা প্লাবিত এলাকাগুলো আপনাদের কাছে সিলেটের ম্যাগাজিন টিভি একমাত্র তুলে দিয়েছে। আপনারা দেখেছেন যে সিলেটের এমন কোনো রাস্তাঘাট নেই যেখানে বন্যার পানি আছিল আর আমি আমির হোসেন সাগর অথবা সিলেটের ম্যাগাজিন টিভি যায়নি, এরকম কোনো রেকর্ড আপনারা দেখাতে পারবেন না। হ্যাঁ, আমরা সব জায়গায় বাস্তব এবং সময় উপযোগী ভিডিও নিয়ে আছি ইনশাল্লাহ। আজকে এখানে আসার কারণ হচ্ছে আপনারা প্রবাস থেকে অনেক ভাই বন্ধুরা লাগাতার কমেন্ট করে যাচ্ছেন যে মার্কেটের অবস্থা তুলে ধরার জন্য। আমরা আজকে আলহামরা দিয়ে শুরু করেছি। আমরা যদিও এই ঈদে মার্কেটের অবস্থা কম দেখাবো, কিন্তু গরুর বাজার নিয়ে কিন্তু আমাদের আগ্রহ বেশি, আপনাদেরও আগ্রহ বেশি। অবশ্যই আমাদের সাথে থাকবেন। সর্বশেষ এই কথাটি বলতে চাই যে মনের একো শাড়িঘর, যারা একবার শুনেছেন এই নামটি, কিয়ামতের আগ পর্যন্ত মনে থাকবে দেশে এবং বিদেশে। মনের একো শাড়িঘর প্রবাস থেকে দেখছেন, আপনি একবার চলে আসতে পারেন মনের একো শাড়িঘরে। দেশে যে কোনো জায়গায় আছেন, একবার এসে দেখে যান। এখানে আপনার মনে রাখার মতো কিছু জিনিস আছে, যেগুলো একবার নিলে বারবার আপনার আসতে, হ্যাঁ, হ্যাঁ। দেখেন, ঈদ পরে আমাদের অনেক বিয়ে শাদী আছে আপনার, সেজন্য আমরা প্রস্তুতি নিতেছি, মোটামুটি ভালো কালেকশন। আপনি সিলেটের সব থেকে মানে ভালো আমাদের দোকানে ভালো কালেকশন নিতে পাইবেন। হ্যাঁ। আমাদের দোকানে আপনি মানে লেটেস্ট সব নতুন, নিত্য নতুন ডিজাইনের লেহেঙ্গা, বিয়ের ওয়েডিং পার্টির শাড়ি, এগুলা সবকিছু আমাদের কাছে পাইবেন। সব আইটেমগুলো আনকমন শাড়ি। আনকমন সব আইটেমগুলো আছে। বিয়ের জন্য কিন্তু আপনারা আসতে পারেন, এসে দেখে যান। এক কথাই হচ্ছে, হ্যাঁ, হ্যাঁ, আর নতুন মাল আসছে। হ্যাঁ। Wedding party lehenga. আচ্ছা, যাই হোক, প্রিয় দর্শক, আমরা কিন্তু আপনাদেরকে আজকে আর দাম জানতে চাচ্ছিও না, কারণ আজকে শুধু এই অবস্থানটা তুলে দিচ্ছি আপনাদের কাছে। আমরা আজকের এই অবস্থানটা আপনাদের কাছে তুলে দিচ্ছি। আপনারা একটু সাথে থাকেন, যদি লাইভটি গুলা হয় তাহলে আমরা একটু ক্লিয়ার হয়েছে। আপনারা যারা আছেন আমাকে একটু জানাবেন। আমার লাইভগুলো তো অনেক ক্লিয়ার হয়, এটা ক্লিয়ার, আসলে আলহামরাতে এটা গুলা হওয়ার কোনো কারণে নেই। তো যাই হোক, এত সুন্দর এই লাইটটা কেন ভাই আগে দেননি কেন? আমি এটা আন্তরিকভাবে দুঃখিত, কষ্ট পেয়ে গেলাম। এত সুন্দর লাইট আছে, আমরা ঢুকলাম, এত চমৎকার আপনি ডেকোরেশন, উন্নত মানের ডেকোরেশন। না, এটা তো আমি প্রথম দেখেই বলেছিলাম যখন কাজ করেন। হ্যাঁ, হ্যাঁ। এই যে দেখেন, অনেক বড় লেহেঙ্গা, আরে বাপ রে বাপ, trail last model না? এটা কত টাকা দাম? অনেক দাম আছে এটার, দাম উনি বলছেন না, তবে আপনারা আসেন, এই ধরনের লেটেস্ট আইটেমগুলো পাবেন ইনশাআল্লাহ। আলহামরা মনের একো শাড়িঘর আপনাদের জন্য অপেক্ষায় আছেন এবং খুবই সুন্দর ডেকোরেশন। এখানে আসার পরে বসলেই কিন্তু আপনার মনটা ভালো লাগবে। ধন্যবাদ ভাই। হ্যাঁ, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা বদুয়া শাড়িঘর এবং মনের একো শাড়িঘর সহ বেশ কিছু দোকান আছে যেগুলো ইতিমধ্যে আমরা আপনাদের কাছে উপস্থাপন করার চেষ্টা করেছি। মা জননী রয়েছে এখানে। আসলে সকল দোকানের সাথে কথা বলা সম্ভব হবে না, যেহেতু সময় খুবই কম। তো এটা আছে তায়েফ শাড়িঘর, এখানে আমরা মাঝে মধ্যে আসি। তো তায়েফ শাড়িঘর অনেক বড় একটি প্রতিষ্ঠান, অনেক লম্বা একটি দোকান, বেশ কয়েকটি মিলিয়ে সম্ভবত একটি হবে। তো একটু আমি কথা বলে নিই। ভাইজান, অবস্থা কিতা আপনার? মোটামুটি আপনার? মোটামুটি। জি, মোটামুটি অবশ্য। ব্যবসা তেমন মনে হয়? তেমনটা ভালো না, বেশি, মানে সিলেটে বন্যায় গিয়া বেশি এফেক্ট অইছে আপনার। এফেক্ট অইছে। জি, ঈদের কোনো ব্যবসা নাই আপনার। এমনি নরমালি ব্যবসা হচ্ছে? নরমালি আর কি, মানে বিয়ে শাদী বিক্রি হইতেছে আপনার জন্য, কিছু কাস্টমার আছে আর কি। তো কি পরিমাণ আমদানি আছে আপনার? আছে আলহামদুলিল্লাহ মোটামুটি। আমদানি না, আছে? মালও তো ইন্ডিয়াতেই আসতেছে না আপনার, বন্যার জন্য আপনার। ইন্ডিয়ার মালও বন্ধ, বন্যার জন্য। ইন্ডিয়াতে তো বন্ধ আছে। জি, জি, জি। এই জন্য। এর জন্য, জি। আচ্ছা। তায়েব শাড়িঘরের পক্ষ থেকে দর্শকের উদ্দেশ্যে। আসসালামু আলাইকুম, সিলেটের সবাই দর্শককে আসসালামু আলাইকুম। আচ্ছা, ঈদ মুবারক দিলাম। ঈদ মুবারক, আগামী ঈদ মুবারক। ধন্যবাদ। যাই হোক, আসলে ব্যবসা তেমন ভালো হওয়ার কথা না, কারণ যেহেতু, ওদিকে ধরো, যেহেতু আসলে বন্যার পানির কারণে বা এই দুর্যোগের কারণে আমরা অনেক ক্ষতিগ্রস্ত আমরা, যার ফলে ব্যবসাটা ভালো মনে করতে পারছি না। কারণ হচ্ছে, চতুর্দিকেই কিন্তু আমরা ক্ষতিগ্রস্ত। আমরা আপনাদেরকে একদম শর্ট করে আজকে আলহামরার একটি ভিডিও উপস্থাপন করে, দাদা চলের তো? হ্যাঁ, শর্ট করে একটি ভিডিও উপস্থাপন করলাম, আশা করি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে অবশ্যই আমরা আপনাদের সাথে আছি এবং আপনাদের সাথে থাকবো ইনশাল্লাহ। আপনারার কিতা চলের নি? বেডশিট ইতা অনেক আইটেম তো আপনারার চলের না নি? না, বিপদো নাই, ইনশাল্লাহ আল্লায় কাটাইয়া তুলবা। বিপদো তো হেরা, যেরা বন্যায় ঘর বাড়ি ভাঙ্গিয়া নিছে, এরা ক্ষতিগ্রস্ত। এরা, আপনে তো আছইন আলহামরার দুতালাত। উদ্ধারক, ওটা অইলো বড় বিষয়। আছে তো ভালা ভালা নকশা টকশা। এখানে নকশা কাঁথা সহ সব ধরনের আইটেম পাওয়া যায় আপনার ঘর সাজানোর জন্য, বেডশিট, ভালো মানের পর্দা, সব কিছু আছে না? হ্যাঁ, হ্যাঁ, খেতা উতা পাওয়া যায়, খেতা বালিশ সব আছে। ওই যে তাদের ওটাও তো আপনারার নানি পর্দা। হ্যাঁ, এখানে ভালো ভালো প্রতিষ্ঠান আছে অনেকগুলো, আপনারা চাইলে এগুলো ক্রয় করতে পারেন। প্রিয় দর্শক, আর আমরা লম্বা করতে চাই না, আমরা শেষ করে নিতে চাই। এখানে আরেকটা আছে। এই প্রতিষ্ঠানগুলো কিন্তু আসলে অনেক ব্যবসা করে যাচ্ছেন। এখন বেডশিট, পর্দা, হোম টেক্স, এখানে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। কিলা চলের আপনারার ব্যবসা? ভালো চলের নি? আচ্ছা, আচ্ছা, ভালো চললেও অইল। সবতা আছে, খেতাও তো আছে তো, নানি? নকশি কাঁথা, বেডশিট, বিছনা চাদ্দর, তোয়ালি, মশারি, জায়নামাজ সব, পর্দা, সোফার কাভার সব, মাশাআল্লাহ, অনেক। আচ্ছা, আচ্ছা, হোম আইটেমের দোকান, এখানে সব কিছু পাচ্ছেন আপনারা। আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম একদম শর্ট করে। আপনারা আসেন, আমরা একটু শেষ করে নিই। আমরা চলে যাব অনেক দূরে, গরুর বাজার দেখাবো। আপনারা অবশ্যই যারা দেখতে চান আমাদের সাথে থাকবেন। একদম আলহামরা one text boutiques, যেটা মনে রেখো শাড়িঘরের এই বুটিক্সের দোকান। এটা মনে রেখো শাড়িঘরের শাখা নি? ওয়ান টেক্স, এটা আলাদা। আচ্ছা, হ্যাঁ, শোভা শাড়িঘর কোন সাইডে? কেমন চলের? ভালা চলের না নি? আচ্ছা, আচ্ছা, কিনিলিছো নি? কিনছো না নি? যাই হোক, আপনারা দেখেন, কও কোনটা কিনিলিছো নি? কিনছো না? ভালা লাগছে নি? জি অয়। আচ্ছা, আচ্ছা। তারা রেগুলার কাস্টমার, আমরা ওয়ান টেক্সর। ওয়ান টেক্সর কাস্টমার নি? জি অয়। ইনোর কাপড় ভালা নি না বাদ? জি অয়, ভালা আছে। ভালা আছে? জি। ইবার ইদো কেমন কিনবায় তে? কিনমু। কিনবায় বলা? জি। আচ্ছা, আচ্ছা, ঠিক আছে। যাই হোক, আমরা ওয়ান টেক্সে আছি। ওয়ান টেক্সের অনেক আইটেম আছে যেগুলো হয়তো আপনাদের ভালো লাগবে বা আপনাদের কাজে আসবে। আমরা সরাসরি আজকের এই ভিডিওটি উপস্থাপন করলাম বন্ধন শাড়িঘর। এখানে একটি প্রতিষ্ঠান আছে, বন্ধন শাড়িঘর। চাচা ভালা নি? ও ভাই, স্যার, ভালা আছেন তো? জি, আলহামদুলিল্লাহ। বন্ধন শাড়িঘরের অবস্থান একটু কউক্কা চাই, এই ঈদ উপলক্ষে। ঈদ উপলক্ষে ভাই সাহেব, এখনো পর্যন্ত কোনো মানুষজন পাইছি না। বেচা কিনা নাই নি? না, বেচা কিনা খুবই কম। এটা তো আসলে একটা কুরবানি। হ্যাঁ, কুরবানির জন্য, এরপরে বন্যার কারণে হয়তো মানুষজন আসে না, মানুষের হাতে পয়সা পাতি এখন কম, তো এই জন্য এখানে আসে না। নরমালি যেভাবে ব্যবসা করেন, এভাবে অন্য? মোটামুটি আর কি, কোনো রকম চলতেছে আর কি, রানিং। ঈদের কোনো আমেজ নাই? না, ঈদের কোনো আমেজ নাই, ঈদ বলে বোঝা যার না। ধন্যবাদ। আমরা বন্ধন শাড়িঘরের কথা শুনেই আমরা শুধু শেষ করে নিলাম। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি সিলেটের ম্যাগাজিন সিলেটের তরফ থেকে। আমরা ইনশাআল্লাহ মাঝে মধ্যে আপনাদেরকে এভাবে দেখানোর চেষ্টা করব আলহামরা বা বিভিন্ন সিলেটের বিভিন্ন শপিং মলের অবস্থান এবং পরিস্থিতি। আমরা নিচে চলে যাই। এদিকে আসুন, এদিকে আসুন। আমরা বের হয়ে যাচ্ছি। তবে মোটামুটি চার্জার লাগানোটা উচিত ছিল, না লাগানোটা চার্জ হলো না। আর থাকলেও আমরা নিচে চলে যাচ্ছি আপনাদেরকে নিয়ে। নিচের দিকে চলে যেতে যেতে আমরা বের হয়ে যাব। চলে আসলাম নিচতলায়, যেখানে বাচ্চাদের খেলাধুলার জিনিসপত্র পাওয়া যায়। একদম এখান থেকে দেখেন, পুরো এই, সাউন্ড আইতো। পুরো এই এলাকা জুড়েই কিন্তু বাচ্চাদের খেলাধুলার অনেক জিনিসপত্র আছে, গাড়ি, খেলনা সহ। আলহামরার এইখানেই আসলেই কিন্তু আপনার সোনামণির জন্য সব ধরনের গাড়ি, খেলনা এগুলো পাবেন এবং এখানে লেডিস আইটেম পাবেন, ব্যাগ পাবেন, অনেক কিছু রয়েছে। সব মিলিয়ে আমরা আজকের এই ছোট্ট ভিডিওর মাধ্যমে বর্তমান সিলেটে ঈদের আমেজে মার্কেটের অবস্থা এবং পরিস্থিতি কী, সে বিষয়গুলো আমরা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি এই ভিডিওগুলো আপনাদের জন্য আমরা একদম উপর থেকে নিচ পর্যন্ত আপনাদেরকে তুলে দিয়ে গেলাম। আশা করি আপনারা এখান থেকে বুঝতে পারছেন যে তাদের বর্তমান অবস্থা এবং পরিস্থিতি কী। ভাই, কিতা খবর? ভালা আছইন তো? কিতা অবস্থা? ঈদর আমেজ আইছে নি কিছু? মোটামুটি বলতে আমরা তো বাজার লাগেও আপনার বিকাল টাইমে। আচ্ছা। দোকানো। কিছু অন নি? জি, আলহামদুলিল্লাহ, শুক্রিয়া। ভালো। জি, জি, জি। আপনার দোকানের নাম কিতা? Del cosmetics. Del cosmetics. জি। এখানে ডেল কসমেটিক্স এবং দুলহান সহ বেশ কিছু কসমেটিক্সের দোকান আছে। পুরো এই জায়গা জুড়েই কিন্তু দোকান আর দোকান, কসমেটিক্সের দোকান। আপনি এখানে সব ধরনের ব্যাগ আইটেম পাচ্ছেন এবং সব ধরনের কসমেটিক্স পাচ্ছেন এবং দুলহান এখানে আছে। আমরা বেশ আগে দুলহানের ভিডিও করে দিয়েছিলাম, আপনারা অনেকে দেখেছেন। ভালা আছইন তো? কিতা অবস্থা আপনার? আলহামদুলিল্লাহ, ভালা ভাই। ভালা, ব্যবসার অবস্থা কিতা? মোটামুটি আগের থাকি ভালা। ভালা। আর এই ঈদ উপলক্ষে আছে নতুন নতুন কোনো আইটেম? জি, আছে। কসমেটিক্স বা এই ব্যাগ ট্যাগ কিতা? সব তো আছে ঈদের উপলক্ষে। ঈদের বাজার লাগছে নি? লাগছে মোটামুটি। তো দুলহানের পক্ষ থেকে কোনটা কইলাম গা? করোনা থাকি ভালা আর কি। করোনা থাকি ভালা। দুলহান থাকি কাস্টমার সার্ভিস মোটামুটি ভালা দিরাম, সবাই আইবা, কম বেশ ছাড় দিরাম। হ্যাঁ। ছাড় আছে না নি? আর সিলেট ম্যাগাজিনের পক্ষ থেকে আইলে তো আরো ছাড়। আরো ছাড়। জি, জি, ডেফিনেটলি। দুলহানে আমরা আছি। দুলহানের কসমেটিক্স আইটেম বা জুয়েলারির আইটেম, বিভিন্ন ধরনের নিত্য নতুন আইটেমগুলো পাওয়ার জন্য কিন্তু আপনারা আলহামরার নিচতলায় দুলহানে আসতে পারেন। এখানে একদম ব্যাগ সহ সব ধরনের আইটেম রয়েছে। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি সবসময় বাস্তব এবং সময় উপযোগী ভিডিও দিয়ে যাই। সেই সুবাদে বা সেই চিন্তা ভাবনা থেকে আমাদের আজকের এই ভিডিও নগর বিতান দুলহান সহ অনেক ধরনের আইটেম বা অনেক ধরনের জিনিসপত্রের দোকান, সবগুলোই কিন্তু আমরা কম বেশি আপনাদের কাছে উপস্থাপন করার চেষ্টা করেছি। আশা করব আপনারা দেশ বিদেশে যারা আছেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন এবং সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। আপন কসমেটিক্স আমরা গত রোজা দেখিয়েছিলাম, তাদের কথা বলেছিলাম। এখনও মার্কেটে টুকটাক কাস্টমার, বেশি কাস্টমার নেই, টুকটাক কাস্টমারের আনাগোনা রয়েছে। আমরা সে বিষয়গুলো আপনাদের কাছে উপস্থাপন করেছি। সিলেটের ম্যাগাজিন টিভি থেকে আমরা দোতলা থেকে নিচতলা হয়ে চলে আসলাম নিচে। আপনাদের সকলকে আগামী ঈদ মুবারক। আজকের আরও যে গরুর বাজারের অবস্থা এবং পরিস্থিতি দেখার জন্য আপনাদের সবাইকে আমন্ত্রণ জানিয়ে এই মুহূর্তে সিলেট নগরীর জিন্দাবাজারের রাস্তার অবস্থান তুলে দিচ্ছি এবং আমরা শেষ করে নিচ্ছি আমাদের আজকের এই ভিডিও। আপনারা সবাই ভালো থাকবেন, সুস্থ থাকবেন। আবারও আপনাদের সবাইকে আগাম পবিত্র ঈদুল আজহার ঈদ মোবারক।